ครับ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดมาถ่ายบรรยากาศอยู่ที่ตลาดสุขสวัสดิ์ให้พ่อแม่พี่น้องมาเบิ่งเนาะ แม่นบ่ ใครเข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ คอมเมนต์ให้เข้ามาเด้อพี่น้องเด้อ ตอนนี้ก็คนเริ่มทยอยเข้ามากดติดตามช่องคำหวาดเรื่อยๆแล้วเนาะ คำหวาดก็ได้มาถ่ายในตลาดให้พ่อแม่พี่น้องเขาเบิ่งเนาะ จานละ 50 บ่นี่ครับ มีหมึก มีกุ้งเนาะ จานละ 50 ก็โอเคอยู่เด้เนาะพี่น้องเนาะ จานละ 50 ต่อกันดีเด้อพี่น้องเด้อ เห็นบ่ ปลาจานละ 50 บาท ปลาขาวว่ะ ปลาขาว นี่เป็นปลาสอยนี่ พ่อแม่พี่น้องเขาคอมเมนต์เข้ามาเด้อ นี่ว่าปลา แม่ค้า ปลาหยังแหน่นี่ ปลาขาวจ้ะ ปลาขาวเหรอ ปลาเขื่อน ครับผม เป็นปลาเขื่อน ปลาขาว ปลาเขื่อน ปลาขาว มีแต่ปลาขาวเบิดบ่จ้ะ แม่นจ้ะ ปลาขาว แม่น แม่นเบิดจ้ะ จ้ะ ปลาบ้านเฮาเบิดจ้ะ ปลาเขื่อนนี่ เอาเนาะ แล้วแต่คันอยากกินก็เอาโลด มีปลาขาวแล้วก็ปลาลังน้ำเนี่ยปนกัน ปลาลังน้ำบ่เอากิน บ่หาน บ่เคยกิน ปลาลังน้ำมันสิเป็นหยัง บ่ผิดดอกปลาลังน้ำ ได้ปลาลังน้ำเป็นตัวจังได๋ ก็ปลาลังน้ำมันก็เป็นสีเขียวๆนะ มีหนามข้างหลังบนจงมันน่ะเด้ จานละ 50 บาทเนาะ ก็ซื้อได้เนาะพี่น้องเนาะ เอ๊ะ เอาหมูนี่ติ ฮะ มี เลือกได้ เลือกได้ครับ จะสั่งได้เลยจ้ะ มีกระดูกอ่อนไหม ซี่โครงอ่อนมีตัวนี้กับใบพายครับ ครับผม อันนี้ซี่โครงอ่อน ซี่โครงธรรมดา ซี่โครงอ่อน เดี๋ยวซี่โครงอ่อนนะ โลเท่าไหร่ อ่อน 175 ครับ 175 ซี้นหมูเนาะพี่น้องเนาะ ลองตัวที่ชั่งก่อนครับ ร้อยเดียว มีร้อยเดียวครับ ร้อยเดียว เอาหมดกระดูกอ่อนนะ บรรยากาศอยู่ในตลาดเนาะ ตอนนี้คำหวาดจะมาเลาะซื้อของเนาะพี่น้องเนาะ เห็นบ่ คนเพิ่นก็ย่างเลาะซื้อของ คำหวาดกะถ่ายพ่อแม่พี่น้องเฮาเบิ่งไปเรื่อยๆเนาะพี่น้องเนาะ ไปนี่ก็ผักเลยพี่น้อง ผักสู่ ผักสู่เนาะพี่น้องเนาะ ถุงละ 25 บาทเนาะพี่น้องเนาะ หัวหนึ่งก็โอเคแน่เนาะ 25 บาท 30 เนาะ หัวใหญ่หัวน้อยเนาะพี่น้องเนาะ แต่ว่าคำหวาดได้ตัดออกเป็นบางส่วนบางตอนก็ต้องขอโทษขออภัยเด้อพี่น้องเด้อ เพราะเพิ่นเปิดเพลงเนาะ คำหวาดก็สิเลาะถ่ายไปเรื่อยๆให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ของขายกับเปื้อได้พี่น้องเด้อ ปลาเผาเนาะ ปลาเผา 160 บาท ตัวใหญ่เลย ร้อนๆเด้อ 160 ปลายเนาะพี่น้องเนาะ ของขายกับเปื้อ มีหลายสิ่งหลายอย่างเนาะพี่น้องเนาะ ผลไม้ ผลไม้ก็มีเนาะพี่น้องเนาะ เห็นบ่ แล้วคำหวาดก็สิได้ย่างโดบเพลงก่อนเนาะพี่น้องเนาะ บางทีก็สิได้ตัดออกเนาะพี่น้องเนาะ เพราะเพิ่นเปิดเพลง บอกของกินก็เยอะเลยพี่น้อง ไก่ทอดเนาะพี่น้องเนาะ ฮะ ซื้อกะหลายได้นี่ เห็นบ่ มีข้าวโพด มีหมูเนาะ มีข้าวโพด มีหมูเนาะพี่น้องเนาะ ปลาหมึกก็มีไม้ละ 10 บาท เห็นบ่ ราคา 10 บาทเนาะ ปลาหมึกเนาะพี่น้องเนาะ แล้วก็สิเลาะถ่ายไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่งตามตลาดเนาะพี่น้องเนาะ ตอนนี้บรรยากาศก็ฝนกำลังสิตกเนาะพี่น้องเนาะ สิครึ้มๆ แน่ คนก็มาเลาะตลาดหลายอีหลีเลยพี่น้องเอ้ย ส่วนสวนโซโลมอนกันเนาะ บรรยากาศตอนนี้ครึ้มๆ เลย บรรยากาศครึ้มๆ ของขายก็บ่อึด มีหลายอย่างเนาะพี่น้องเนาะ อันนี้กางเกงเด็กน้อยเนาะนี่ แล้วก็มีทางด้านเนี้ย เนี่ย ทางด้านเนี้ย เนี่ย เนี่ย ตัวละ 10 บาท เกงเด็กน้อยตัวละ 10 บาทเองพี่น้อง มีหลายสีค่ะลูก เอาด้านเนี้ยจะมีหลายสี เนี่ยเลือกได้เลยลูก ด้านบนเนี่ย 10 บาทเหมือนกัน บรรยากาศตอนนี้ก็ เดี๋ยวๆ บอติดอ่ะ ฝนกำลังตกเนี่ยเนาะพี่น้องเนาะ เห็นบ่ เสื้อผ้าก็บ่อึดเนาะพี่น้องเนาะ มีราคาถูก ราคาแพงเนาะ มีหลายสิ่งหลายอย่างเนาะพี่น้องเนาะ คนเพิ่นเลาะซื้อก็บ่อึดเนาะ เนาะ คำหวายก็สิย่างไปเรื่อยๆ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะพี่น้องเนาะ เห็นบ่ บรรยากาศเลาะซื้อผ้า เสื้อผ้า ใส่หลิ้นสงกรานต์เนาะพี่น้องเนาะ โอเคเลย แว่นตาก็มีเนาะ ถ้าภาพบ่นิ่งก็ต้องขอโทษขออภัยเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ เพราะว่าคำหวายก็บ่ได้ใส่ไม้กันสั่นเนาะ ย่างในตลาดเนาะพี่น้องเนาะ แล้วก็มีอะไรอีกไหม มีอันนี้สองอันเนาะ ได้ค่ะ มาม่า 20 บาท มาม่าขนมเนาะ เห็นบ่ ราคาก็โอเคแล้วเนาะพี่น้องเนาะ เดี๋ยวคำหวายก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำหวาย เบิ่งคลิปของคำหวายตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ใครที่เข้ามาชมคลิปนี้แล้วก็ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเนาะ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งหมายปรารถนาเด้อพี่น้องเด้อ คำหวายก็สิจบคลิปไปแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ